다시. 쪽쪽 이렇게 한다고? 쪽쪽. 쪽쪽 이렇게 해요. 오케이. 시작. 쪽쪽. 안녕하세요. 서수민정입니다. 아니, 음이 똑같아요. 쪽쪽 이게 아니라 쪽쪽. 쪽쪽. 잠깐만 너무 더러운데? 사람들이 안 볼 것 같아. 아니 이거 원래 쪽쪽 소수민족입니다. 아니. 쪽쪽. 알겠어. 시작. 쪽쪽 소수민족입니다. 잠깐 내 발이 방금 너무 더러웠어. 다시 할게. 시작. 쪽쪽. 다시 시작. 쪽쪽. 시작. 쪽쪽. 안녕하세요. 소수민족입니다. 오늘은 신상빵 리뷰해볼 거예요. 편의점빵. 와. 바로 짠! 연세우유 흑임자 떡찰 짠! 연세우유 흑임자 찰떡 생크림빵을 먹어보고 리뷰해볼게요. 네. 열고. 네. 와씨. 왔다. 짜잔! 이렇게 먹물빵이네요. 같이 먹어주실 런근TV님 모셔왔습니다. 크리스마스 컨셉이에요. 안녕하세요. 혜니. 뒤집어줄게요. 손 받침해주세요. 더러운데. 갈라볼게요. 잠깐만, 똥꼬를 찾아서. 근데 빵 겉에가 되게 축축하네요. 왜 이러지? 그러게요. 아, 알겠다. 냉장고에서 나와가지고. 어떻게 땀 흘리네. 밸런스가 너무 안 맞아. 장난 아니. 이렇게 짜잔, 방갈샷이에요. 시멘트 같아요. 그렇죠. 저희는 이렇게 먹을 때 항상 그걸 합니다. 네? 왼쪽 오른쪽 이긴 사람이 먹는. 왼쪽, 오른쪽. 자, 눈 감으세요. 왼쪽, 오른쪽. 제가 할래요, 이번에. 네네네. 이렇게 할게요. 네. 제 기준 왼쪽, 오른쪽 골라주시면 됩니다. 네, 저는 왼쪽. 네, 당첨되셨습니다. 와, 감사합니다. 어머, 큰 게 당첨됐네요. 네. 작은 건 줄 알았네요. 잘 먹겠습니다. 잘 짠, 먹겠습니다. 먹어볼게요. 어떡해, 많이 심각해. 빨리 가까이 보여주고. 저 파국이다. 저도 먹어볼게요. 크림 먼저. 아니다, 그냥 빵 먼저. 밑에 떡이 깔려있어. 네. 너도 있어? 네, 이거 아니에요, 또? 응? 또 아닌가? 이거 아니야? 너 떡이 없는데 내 거 아니야 먹어. 이거예요? 떡이 여기 이렇게 보시면은 작게맣게 있거든요. 네? 어디 있어요? 여기 요거. 여기 떡 아니야? 맞네요. 여기를 먹어봐. 크게 먹어봐. 아니, 크게 하라고. 이렇게. 더럽다. 맛있네요. 이거 우유 필수. 언니. 응? 좀 연세 우유빵 먹는 게. 파이트. 통합해야죠. 잠시만요, 킵할게요. 전 한 손으로 못 짜요. 나는 발을 사용해서. 리셋 1. 크림만 먹어볼게요. 고소한 흑임자 맛 맛있는데? 네. 전 개인적으로 밤보다 이게 더 맛있는 거. 네, 저도 그렇게 생각합니다. 조금 더 비싼 거 이유가 있어. 이거 더 비싸요? 200원. 추천.
10점 만점에 몇 점? 하나, 둘, 셋, 할까? 잠시만요. 조금 더 먹어볼게요. 여기 떡 안에 팥도 있는 것 같아요. 팥 미미하게. 미미. 에? 먹었어? 안 먹은 것 같은데? 부럽네. 맛있어요. 몇 점 한지 됐어? 10점 만점에. 어려워요. 진짜 만점에. 응. 됐어? 됐어? 네. 하나, 둘, 셋. 9점. 9점! 5점. 많이 짜네. 6.5점밖에 안 돼. 아, 좀 그래요. 그러면 연새우유 저거 밤 티라미수 몇 점인지. 밤이요? 응. 하나, 음! 마음에 준비가 안 됐어? 이제 준비됐어? 네. 하나, 둘, 셋. 3.5점. 몇 점 5점을 좀 좋아해요. 그러면은 번데기는 몇 점이야? 번데기? 응. 정했어요. 하나, 둘, 셋. 빵점! 3.5점. 번데기랑 밤티라미수랑 똑같아? 예, 어머야. 그 정도. 그러면은 가지조림 몇 점인지. 하나, 둘, 셋. 1점! 3.5점. 뻥치지 마, 너 싫어하는 자. 요즘 괜찮아졌어요? 아니, 급식에 나오는 요즘 괜찮아졌습니다. 이미지 관리 하시네. 아, 맛있다. 맛있다. 응. 이거 몇 점이라고? 6.5점? 네. 너무 짜다. 그러면 생크림빵은 기본? 하나, 둘, 셋. 6.5점. 아, 난 9.5점 할래. 아니야, 9.3점. 그러면 초코 생크림빵. 하나, 둘, 셋. 9.3점. 안 먹어본 것 같아요. 진짜? 그저 흰색보다 이게 더 맛있어요. 나는 그게 가성비적으로 따졌을 때. 그건 얼마예요? 2,800원? 이거는요? 3,600원? 많이 비싸네. 맛은 이게 더 있긴 해. 있는데 저는 실망한 점이 있어요. 그림과 달라. 그림과 달라요. 음. 반성하세요. 그리고 떡이 나한테 몰빵돼 있어, 그치? 너한테 하나도 없잖아. 너 떡 계속 먹었니? 네? 떡 계속 못 먹은 것 같은데, 내 생각에는. 아, 해봐. 나 조금만 다 먹었네. 크림도? 고르지 못해요. 그래서 친구랑 반 나눠 먹을 때 잘 골라야 해요. 저거 이렇게 잘랐죠. 이렇게 자르세요. 똥꼬를 기준으로 가로를 자르셔야 돼요. 맛있다. 2차전은 저희가 구운 피스타치오 링으로 돌아올게요. 맛있다. 좀 빠르네. 배불러요, 근데. 좋아해. 저거 까먹었어요. 나도. 확실히 또 포만감이 좋네요.
터져. 안녕. 이상 바이바이. 소주민족. 평발족.